네, 반갑습니다. 열정의 장작 넣기 63일 차입니다. 63번째 시간이 되었습니다. 오늘 새로운 공간에서 도전을 또 한번 해보겠습니다. 오늘 또 좋은 에너지를 여러분들에게 드리겠습니다. 그러니 끝까지 제 영상을 시청해 주시면 감사하겠습니다. 그리고 저를 구독해 주신 모든 분들 정말 감사합니다. 열심히 더 최선을 다해서 여러분들에게 좋은 소식을 이렇게 좋은 에너지를 계속 드리도록 하겠습니다. 오늘 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 삶을 살아가는 데 있어서 건전한 자아상을 만드는 방법에 대해서 만드는 4가지 방법에 대해서 한번 얘기를 해보겠습니다. 제가 오늘 읽었던 책에서 사람은 생각하는 대로 된다의 책입니다. 여기서 건전한 자아상에 대해서 얘기를 합니다. 건전한 자아상. 자아상은 또 다른 말로 다른 표현으로 패러다임이라 할 수도 있을 것 같습니다. 바프로터 책에서 나오는 용어인데 패러다임이라고 생각할 수도 있고, 그 자아상은 또 다른 말로 정체성, 나의 건강한 정체성을 그러니까 정체성에 대해라고도 얘기할 수 있을 것 같습니다. 아무튼 이 건강한 자아상이 왜 중요한지 먼저 얘기를 드리고 싶은데요. 건강한 자아상이 있어야지 내가 남과 비교하지도 않고 남을 판단하지도 않고 남을 평가하지도 않고 결국 내 삶을 잘 만들어 갈 수 있습니다. 그래서 이 건강한 자아상을 위해서 4가지 방법이 있다고 얘기를 합니다. 첫 번째 방법입니다. 타인을 용서하라입니다. 이 타인을 용서하라는 부분을 한번 먼저 읽어드리겠습니다. 조건 없이 타인을 용서하라. 조금이라도 앙금이 남은 사람들을 모두 용서하고 마음을 깨끗하게 비운다. 용서는 반드시 자신을 위해서, 마음의 평안을 위해서 해야 한다. 타인에게 중호심을 품으면 그들이 아니라 자신에게 상처를 준다. 의식 속에서 증오가 곱도록 내버려 두면 정말로 심각한 결과로 이어질 수 있다. 그러니 타인을 용서하라. 모두 다 용서하라. 이 첫걸음 내디디지 못하면 나머지 단계는 실행할 이유가 없다. 아직 성숙하지 못한 것이니까. 일단 첫 번째 단계는 조건 없이 타인을 용서하라입니다. 내가 주변에 직장 상사와든지 아니면 내가 싫어하는 사람이 분명히 존재할 겁니다. 그러나 그 싫어하는 사람을 용서해야 됩니다. 그 용서하지 않으면 그 사람을 볼 때마다 증오심이 불타오르면은 결국은 그 사람은 몰라요. 그 사람이 나를 증오하는지, 내가 증오하는지도 모르고, 내가 싫어하는지도 모르지만 그 사람은 계속 그런 행동을 할 거예요. 그런데 힘든 건 누굽니까? 바로 나 자신입니다. 저 또한 제가 어떤 사람을 이렇게 증오하고 그렇게 하면 안 되는데라는 저의 얇은 판단으로 인해 그 사람을 나쁘게 바라봤을 때 그 사람과 소통도 하기 싫어지고 오히려 그 사람이 연락 올 때마다 두렵고 그냥 막 답답했었는데 그 괴로움은 결국 누구한테만 있습니까? 저한테만 있습니다. 그러다 보니까 그 사람을 용서하고 그 사람 이런 사람이라는 것을 인정하고 나서 제 삶을 살아가다 보니까 오히려 제가 더 건강한 삶을 살게 되었고 건강한 자아상을 갖게 되었었습니다. 두 번째입니다. 두 번째는 자신을 용서하라입니다. 물론 자신을 용서하는 건 쉽지 않다라고 얘기를 합니다. 우리의 가장 나쁜 비판자는 바로 자신이고 남보다 자신에게 더 가혹하기 쉽고 하지만 원망은 아무런 도움도 되지 않는 파괴적인 감정입니다. 여러분들 삶을 살아가다 보면 실패할 수 있습니다. 내가 무엇인가 도전했을 때 쓰러질 수도 있습니다. 그러나 옆에서 친구들이 그래 괜찮아 할 수 있어 하면 좋은 도움이 되겠지만 그래도 나 스스로 야 등신 같은 놈아 너 또 그렇게 했어? 아유 바보 같은 놈아 그러면서 내 자신을 자책하고 내 자신을 죄책감 속으로 몰아넣으면은 그 원망은 정말 파괴적인 감정입니다. 그러니까 나를 응원해 줄 수 있는 사람은 주변 지인도 있지만 나를 정말 크게 응원해 줄 사람은 바로 나 자신뿐이니까 여러분들도 나 자신을 용서하고 내 자신의 내면의 비판자를 이기고 내면의 승리자, 내면의 응원자를 깨워서 같이 연수야 잘하고 있어, 투재야 잘하고 있어, 지금처럼 유튜브 영상 찍으면서 그 사람들에게 좋은 에너지 주자 이런 자신감으로써 자신을 용서하고 좋은 감정을 가지고 살아가시길 바라겠습니다. 그러면 건강한 자아상을 만드는 데 도움이 됩니다. 세 번째입니다. 건강한 자아상을 만들기 방법 중에 세 번째는 자신의 최대 장점에 눈을 돌려라입니다. 또 읽어드리겠습니다. 하루를 불만으로 시작할지 자신감으로 시작할지는 자신의 선택에 달려 있습니다. 가능하다면 자신감을 고르는 것이 현명한 선택이지요. 물론 살다 보면 잘 풀리지 않는 날도 있기 마련이지만 불만이 아니라 자신감으로 하루를 시작하는 것이 여러모로 훨씬 더 낫다입니다. 나의 최대 장점은 무엇일까? 라는 생각을 저도 가진 적이 있습니다. 저의 최대 장점은 남을 웃기게 하고 싶고 웃음이 저의 최대 장점입니다. 저의 순수한 의도, 순수하게 살아가는 것이 저의 최대 장점입니다. 그래서 저는 이 최대 장점을 사랑하고 제 자신을 사랑하고 이 장점을 가지고 내 사랑을 전하자, 내 웃음을 전하자, 내 에너지를 전하자 이런 마음으로 저는 하루를 시작합니다. 웃음으로 삶을
그 하루를 시작하고 사랑을 전하고 감사함으로 마무리하자. 이것이 저의 최대 장점이고 이것을 선택하고 아침을 살아가려고 하고 있습니다. 그러니 여러분들도 자신의 최대 장점에 눈을 돌려서 건강한 자아상을 만드시길 바라겠습니다. 마지막입니다. 자신의 속도를 가져라입니다. 이것이 정말 중요합니다. 이것을 한번 읽어드리겠습니다. 다른 사람들이 무엇을 하고 있는지 무엇을 가지고 있는지 신경 쓰지 말고 자신의 속도대로 나아간다. 당신의 속도는 다른 사람들의 속도와 다르다. 어떤 사람보다 빠르고 어떤 사람보다 느릴 것이다. 다른 사람은 신경 쓰지 마라. 다른 이들보다 앞서간다고 죄책감도 느낄 필요 없다. 남들에게 맞추려고 일부러 속도를 늦추는 사람은 바보나 마찬가지다. 자신의 속도대로 가라. 자신을 원하는 삶을 살고 벌고 싶은 만큼 하고 싶은 것을 하라. 타인의 삶이 아닌 내 삶을 살아라. 다른 사람들이 그들의 삶을 어떻게 사는지 신경 쓸 필요 없다. 마지막은 자신의 속도를 가라입니다. 자신의 속도는 자신만이 알겠죠. 저만이 알겠죠. 제가 예전에 한번 영상을 찍은 적이 있습니다. 그 열정의 온도를 조절해라 이겁니다. 그 자신만의 온도를 조절해야 됩니다. 이게 남과 비교해서 저 사람은 더 열심히 사네. 나도 저 사람처럼 해야겠다라는 그 열정을 뜨겁게 하면 오히려 자신을 태워버립니다. 그러니까 나만의 온도가 있을 겁니다. 여러분 제 영상을 보시는 분들도 여러분들만의 온도가 있고 여러분들만의 속도가 분명 있습니다. 그런데 그것을 그 쫓아가려고 하다 보면은 이제 그 너무 뜨거워지고 너무 이제 압박감 때문에 더 하기 싫어지는 경우가 생길 수도 있고 반대로 그 사람 보고 좌절을 느끼고 저 사람은 될 놈 될이야. 저 사람은 저렇게 하니까 되는 거지 하면서 좌절감을 맛봐서 나를 또 아까 얘기했던 내면의 비판자를 깨워버립니다. 그래서 나를 무시하게 되고 결국 또 내 삶에 건강한 자아상이 아닌 나쁜 자아상을 만들게 되겠죠. 그러니까 나만의 속도, 나만의 기준을 가지고 나만의 그 원칙을 세우고 살아가다 보면은 건강한 자아상을 만들 수 있을 것입니다. 여러분들 결국은 정리를 하자면은 타인을 용서하고 자신을 용서하고 그리고 자신의 최대 장점을 눈을 돌리고 자신의 속도로 나아가면은 건강한 자아상을 만들어갈 수 있습니다. 이 건강한 자아상이 있어야지 삶을 살아가는 데 있어서 큰 도움이 됩니다. 다른 표현으로는 건강한 정체성이 될 수도 있고요. 다른 표현으로는 건강한 패러다임, 건강한 태도가 될 수도 있다. 그러니 여러분들이 삶을 살아가는 데 있어서 좋은 삶을 살아가고 싶고 좋은 성공적인 삶을 살아가고 싶다면 건강한 자아상부터 먼저 키우시는 방법을 오늘 알려드렸으니 천천히 제 영상을 한 번 더 보시고 여러분들의 삶을 살아가는 데 도움이 되었으면 좋겠습니다. 저는 오늘 또 이 건강한 자아상을 항상 더 단련시키는 도전을 하면서 살아가도록 하겠습니다. 여러분들도 저와 같이 함께 살아갔으면 좋겠습니다. 오늘 또 좋은 에너지를 드리는 저는 2J였습니다. 구독과 좋아요 눌러주시면 정말 감사하겠고 좋은 댓글도 달아주시면 감사하겠습니다. 오늘 또 영상 여기까지 하고 내일 월요일입니다. 월요일 또 건강한 자아상을 가지고 도전한다는 자세로 문제는 해결할 수 있습니다. 여러분 안에 해결할 힘이 있습니다. 내일 또 좋은 하루 보내시길 바라겠습니다. 그럼 안녕.